안녕하세요. 그냥 좀 편하게 하고 싶다는 생각도 많이 들었어요. 네, 편하게, 근데 사실 편하다는 게, 프로 선수로서 은퇴하는 날까지 편한 건 없는 것 같아요. 네, 편한 건 없는 것 같고. 저도 뭐 여러 생각이 좀 많이 있었고, 아시다시피, K리그에 갈 수 없는 그런 또 어려움이 있었기 때문에, 최근 한 3주 동안 진짜 많이 힘들었던 것 같아요. 많이 힘들었고, 스트레스도 많이 받고, 제 앞길에 대해서도 많이 고민도 많이 있고, 네. 결국에는 이렇게 좋은 또 리그에 뛸 수 있게 돼서 참 감사하고, 제가 아직 컨디션이 이제 경기를 뛴지 좀 오래됐기 때문에 그런 부분에 대해서는 빨리 이제 제가 그런 감각을 찾아야 되는 또 숙제가 있긴 하지만 그냥 그 무대에 설 수 있다는 것 자체만으로 행복하고 감사한 것 같아요. 지금 뭐 촬영을 좀 접근하기는 조금 무서운데. 네, 지금은 좀 말씀드리기 어렵고요. 죄송하지만 일부 리그에 있는 팀이고 가자마자 이제 경기가 5월달까지 보니까 한 13경기 정도 남았는데 최대한 경기를 많이 뛸 수 있게끔 몸을 빨리 만드는 게 중요한 것 같습니다. 스페인 1부 리그에서 뛰면은 메시나 이런 굉장히 대형 스타들과 맞붙어볼 기회가 있는데요. 그런 점도 기대가 되나요? 당연히 기대가 되죠. 당연히 기대가 되고 아까 제가 말씀드렸듯이 뭔가 프리미어리그에 처음 갔을 때보다 좀 더 기대가 되는 부분이 있는 것 같아요. 왜냐면 제가 어렸을 때부터 워낙 좋아했던 리그고 그리고 제가 좋아하는 팀들도 사실 많이 있기 때문에 그런 선수들과 같이 경기를 하는 것 자체가 저한테는 엄청난 경험이고 또 앞으로 선수 생활뿐만 아니라 나중에 은퇴를 해서도 제가 어떤 축구 쪽에 일을 할 때도 저한테는 가장 좋은 경험이라고 생각하고 있습니다. 어쨌든 K리그 복귀를 추진하다가 이거 불발이 됐는데 K리그 팬들에게 혹시 하고 싶은 얘기 있나요? 하고 싶은 얘기가 많죠, 지금. 네. 여기서 다 정말 설명드리기가 너무 시간이 오래 걸리니까 일단은 사실 저한테는 F서울에 K리그로 다시 돌아간다면 F서울에 들어가는 게 가장 첫 번째 조건이었고 또 제가 거기서 데뷔를 했기 때문에 거기서 저를 정말 응원해 주시고 지금도 많은 분들이 여러 경력을 통해서 저한테 정말 많은 경력을 보내주셔서 너무 감사하고 정말 아쉬운 부분이 K리그에서 제가 물론 나중에 정말 나이를 많이 먹고 나서 은퇴를 할 수 있지만 제 생각에는 조금 더 제가 젊었을 때 와서 제가 조금 더 제 퍼포먼스에 자신이 있을 때 팬들에게도 좋은 축구를 보여주고 싶었고 한국 제가 대표팀을 은퇴했기 때문에 한국에 있는 팬들에게도 제가 사실 저의 플레이를 보여줄 수 있는 기회가 없는데 K리그로 돌아온다면 그분들에게도 제가 20살 때 저랑 지금의 저는 너무나 다른 모습이기 때문에 충분히 그 팬들에게도 좋은 선물이 될 거라고 생각을 했고 그래서 사실 다른 여러 가지 옵션이 있었지만 K리그로 돌아가는 거에 가장 생각을 많이 했었고요. 근데 서울에서 제가 진작 인터뷰를 하려고 했었는데 여러 가지 상황상 좀 어렵게 됐었는데 아쉬운 부분은 제가 서울 기사를 보니까 제가 팀이 구성이 다 완료가 되고 제가 그때 와서 서울에게 입장을 추진했다고 얘기를 하는데 그거는 잘못된 이야기고요. 12월 달부터 서울에서 벌써 얘기를 하고 있었고 그리고 최종적으로 패싱스토커와 상의한 뒤로 저한테 계약을 하지 않겠다고 통보를 했었고요. 그래서 이제 이렇게 전북이라는 정말 좋은 팀에서 저한테 저의 가치를 많이 인정을 해줬고
그래서 뭐 그런 위약금 부분 같은 경우에도 사실 뭐 제가 위약금을 내지 않고 전북을 보내달라 뭐 그런 또 뉴스가 나온 것 같은데 뭐 그것도 사실이 아니고 일단 전북에 대해서 서울과 상의를 해서 왜냐면 서울이 저를 원하지 않았기 때문에 전북이란 팀에 K리그에서 제가 뛸 수 있는 분명히 좋은 기회였고 그래서 그런 위약금 문제도 사실 서울하고 잘 해결해 보려고 뭐 제가 뭐 들어놓지도 않았고 제가 뭐 보내달라고 떼쓰지도 않았고 그런 부분에 대해 계약서는 계약서니까 그런 부분에 대해서 잘 얘기를 하려고 했는데 사실 그조차도 뭐 서울에서는 허락이 되지 않기 때문에 사실 전북을 가는 것도 사실 쉽지 않았고 근데 그래서 참 한 2주 동안 진짜 많이 힘들었던 것 같아요. 2주 동안 참 많이 힘들었고 스트레스도 많이 받았고 그냥 뭔가 제가 뭐 그동안 뭐 대표팀을 은퇴하고 또 지난 뭐 3, 4개월 정도 뉴캐슬에서 경기를 나가지 못해서 서울에서는 뭐 거기에 대해서도 조금 불조심이 있는 것 같아 보였고 저도 사실 뭐 지난 뭐 10년 동안 여러 팀들과 협상을 해보고 또 여러 또 감독님을 만나보고 이 팀이 정말 나를 원하는구나라고 뭐 느껴져야 되는 사실 저는 그런 느낌을 잘 못 받았고 제가 더 좀 속상한 거는 이제 팩트를 넘어서 언론에 자꾸 거짓된 정보들이 좀 나오는 것 같아서 참 마음이 좀 힘들었던 것 같아요. 마음이 힘들었고 답답하기도 하고 근데 하지만 뭐 일단 K리그 팬분들한테 특히 이제 서울 팬분들한테 굉장히 좀 고생한 마음이 있고 저는 영국에서 사실 한국으로 돌아올 때도 한국으로 올 거라고 분명히 생각을 하고 그런 생각을 가지고 있었는데 최종적으로는 다 결렬이 돼서 너무나도 안타깝고 그래서 뭐 팬분들도 사실 많이 아쉬워하시겠지만 그보다 좀 제가 더 좀 마음이 좀 힘들었던 것 같아요. 이번에 마음의 상처를 좀 입긴 했지만 그래도 이제 우리가 잘 뛰고 나서 나중에 은퇴 전에는 다시 그래도 K리그로 한번 들어와서 하고 싶은 마음이 좀 있으세요? 사실 모르겠어요. 이번에 제가 협상을 하면서 느낀 거는 정말 내가 생각했던 거랑은 다른 상황이 펼쳐질 수도 있겠구나라는 걸 많이 느꼈던 것 같아요. 저는 정말 제가 돈을 정말 쫓고 뭐 다른 걸 원했다면 한국에 들어오지 않았겠죠. 뭐 한국에 들어올 필요도 없고 근데 저는 그러니까 그 돈의 가치보다 제가 또 뭐 이런 팬분들이나 또 구단과 제가 모티베이션을 함께 가지고 가면서 뭔가를 이뤄낸다는 그런 좀 가치가 어떻게 보면은 참 저한테는 특별하다고 생각을 했었는데 그런 것들이 좀 제가 생각하는 거랑은 좀 많이 다르게 비춰지는 것 같아서 앞으로 제가 한국에 올지 않을지 모르겠어요. 또 이번에 협상을 하면서 많은 걸 느낀 것 같고 뭐 사실 또 어떤 기회가 올지는 모르겠지만 일단은 지금은 뭐 한국에 들어갈 수 없기 때문에 최대한 제가 해외에서 제가 할 수 있는 부분들을 최선을 다할 거고 이번에 정말 좀 제가 좀 많이 협상을 하면서 많은 걸 느꼈고 또 제가 앞으로 어떤 길을 가야 되는지에 대해서도 조금 더 명확해지는 부분이 있다고 생각합니다. K리그 구단들이 선수에 대한 가치에 대한 배려나 존중보다는 종속적 자산으로 인식하는 경향이 이성용 선수 탓했고 지금 친구인 이성용 선수나 또 향후에 기다차 선수 이런 선수들 다 K리그 복귀에 대한 꿈이나 그런 얘기들을 하고 있을 텐데 혹시 그 또래 선수들이 대해서 우려나 있는 것 있죠, 당연히. 우려되는 게 있고 사실 저는 진짜 시끄러워지는 걸 별로 원하지 않는데 그래도 뭐 제가
소송 얘기도 하고 뭐 위약금 얘기도 하고 하지만 그게 저한테 중요한 건 아니었어요. 사실 저는 소송을 갈 생각도 없었고 사실 서울 구단과 원만하게 얘기를 해서 정말 제가 K리그에서 정말 많은 팬분들에게 좋은 모습을 보여주는 것만으로도 상당히 좋은 공공이가 될 수도 있고 사실 해외에 나가 있는 선수들이 한국에 들어오는 게 쉬운 건 아닌 것 같아요. 왜냐면 사람들의 기대치가 크기 때문에 또 거기에 선수들의 퍼포먼스가 나오지 않을 경우는 여러 가지 뭐 비교 대상이 될 수도 있고 그리고 뭐 당연히 금전적인 부분도 마찬가지고. 근데 이제 제가 걱정하는 것은 이제 선수들도 이제 모든 걸 지금 다 알고 있고 보고 있기 때문에 이제 나중에 그 선수들이 언제까지 유럽에서 뛸 수 있는 건 아니잖아요. 분명히 이제 나이가 들고 분명히 이제 어느 정도 시점에서 내려오는 부분이 있을 텐데 그럴 때 이제 선수들이 과연 K리그로 복귀하려고 하겠느냐라는 걱정이 생기기도 하고. 그러니까 저도 사실 제가 왜 좀 더 은퇴하기 직전에 올 수도 있었지만 지금 왜 오고 싶었냐면 그런 거를 선수들에게 좀 보여주고 싶었어요. 다들 뭐 인식이란 게 다들 뭐 은퇴하기 전에 한국에 와서 은퇴를 하고 그런 거보다는 조금 더 젊었을 때 내가 뭔가 팀에 도움이 될 수 있을 때 제가 와서 구단과 함께 뭔가 목표를 이뤄나가고 그러니까 그런 것들이 저한테는 되게 가치가 있다고 생각을 했었는데 제가 생각한 거랑은 조금 다른 뉘앙스더라고요. 그래서 그런 게 조금 아쉽지 않나. 뭐 정말 구단이 예를 들어서 정말 뭐 여건이 안 되고 여러 가지 뭔가 조건이 되지 않았을 때 그러면은 정말 선수에게 정말 마음을 담아서 얘기해 줄 수 있는 부분도 있는 거고 근데 그런 게 전혀 저는 느껴지지 않았고 그래서 그렇기 때문에 제가 다른 선수들도 앞으로 이제 뭐 이치현 선수 뭐 더 나아가서는 또 K리그에서 데뷔한 친구들이 지금 해외에서 좋은 활약을 하고 있는데 그 친구들이 앞으로 어떤 결정을 할지 모르겠지만 사실 썩 좋은 모습은 아닌 것 같아서 저도 사실 좀 마음이 아쉽고 안타까운 것 같거든요. 그동안 좀 왕표정도 심하고 좀 여러모로 몸 관리하기가 쉽지 않았을 텐데 지금 몸 관리는 어떻게 하셨고 바로 관계 팀때좀 실수를 아니 바로는 좀 쉽지 않을 것 같고요. 일단은 가서 최대한 팀하고 같이 훈련을 하면서 팀 훈련을 지금 전혀 못해서 팀 훈련을 하면서 좀 끌어올려야 될 것 같아요. 부담도 좀 길게 보고 선수를 만나려고 하는 그건 아직 정해지지 않아서 근데 뭐 사실 짧든 길든 뭐 저한테는 중요한 것은 이제 라리가 무대에 설 수 있다는 게 저한테는 가장 중요하고 뭐 구단에서 뭐 짧게 계약을 한다고 해도 사실 저는 크게 뭐 거기에 대해서 불만은 없고 일단은 제가 뭐 그동안 좀 경기를 못 뛰었기 때문에 구단에서 뭐 다시 짧게 계약을 하자고 해도 뭐 저는 거기에 대해서 만족하고 일단은 그 무대에서 또 그냥 행복하잖아요. 네, 거기서 또 다시 제가 사실 유럽 무대에서 스페인이 아니었다면 다른 나라였다면 사실 좀 생각을 안 해봤을 수도 있을 텐데 네, 그만큼 제가 그 무대를 동경을 했고 그래서 기대가 되고 최대한 몸을 빨리 만드는 게 저한테 중요해요. 네. 선택의 어떤 자신의 관념이 한국 축구에 대한 헌신이나 가족과의 안정이 아니라 이제 도전으로 바뀐 거잖아요. 네. 그 선택을 내는 데 있어서 가족이나 같이 이전에 하려고 했던 분들도 적극적으로 동의했는지 결국은 또 가족들도 굉장히 또 시간을 보낼 텐데 선수는 근데 뭐 참 주위에서는 이제 고생 많이 했으니까 뭐 너도 좀 편하게 살아라라는 얘기를 많이 해요. 편하게 살고 싶은데 네, 그러니까 도전을 또
그러니까 유럽에서 여기 들어올 때 분명히 이제는 정말 충분히 했다라고 생각을 했는데 또 막상 이렇게 기회가 오니까 도전하고 싶은 마음이 생기더라고요. 사실 선택지에 대해서도 뭐 여러 가지 좀 옵션이 있었는데 가족들도 그렇고 또 주위에서도 너가 정말 원한다면 도전을 하는 것도 참 좋은 것 같다. 뭐 가서 실패를 하든 뭐 성공을 하든 뭐 그거는 나중 얘기지만 일단은 제가 이런 기회가 왔을 때 그 기회를 갖고자 하는 그런 모티베이션이 사실 UTS에 있을 때는 경기를 좀 못 나오고 해서 그런 것들이 좀 떨어진 건 사실이에요. 경기를 못 나왔기 때문에 제가 뭔가 열정을 가지고 좀 했던 부분들이 좀 부족했던 것 같고 그리고 근데 사실 이번 또 K리그로 돌아오려고 하는데 그것도 참 여의치가 않아서 그런 일들을 통해서 제가 좀 더 모티베이션을 가진 건 사실이고 그래서 하여튼 이번 결정은 제가 좀 더 도전해보고 또 세계 최고의 무대에서 그런 분위기나 이런 것들을 익히고자 하는 그런 마음이 좀 강했던 것 같아요. 그래서 가족들도 지금 뭐 떨어져 이제 있어야 될 것 같은데 가족들도 많이 응원을 해줬고 주위에서도 좋은 말씀들을 많이 해주신 것 같아요.